আমরা যে দেখিয়ার যে এই বটগাছটা, যে বটগাছ যে রুইছইন, তান, আপনে তান কিতা? ঠাকুর মিয়া তান? মরহুম ঠাকুর মিয়ার নাতি আমি। না, তার নাতি আপনে? জি। আচ্ছা, তো আপনার দাদায় কিতা ই গাছটা রুইছলা নি? জি, সবাই কয়, ময় মুরব্বি যেরা আছইন, সবাই তো কয় আমার দাদায় রুইছইন গাছ ইটা। আসসালামু আলাইকুম, welcome to Sylhet to London. সম্মানিত ভিউয়ার্স, আমরা আজকে আছি কুলাউড়া উপজেলার কর্মধা ইউনিয়নর রাঙ্গিছড়া বাজারো। আজকে শনিবার, রাঙ্গিছড়ার বাজার বার। তো ইটা অনেক সুন্দর একটা গ্রামীণ পরিবেশে মনোরম বাজার। তো আমরা আজকে বাজারটা আপনারারে ঘুরি ঘুরি দেখাইমু, বাজারর সৌন্দর্য। প্রথমে ধন্যবাদ জানাইয়ার সিলেট টু লন্ডনরে, যে তারা আমরার বাজারর খবর লইয়া আজকে এই একটা লাইভ প্রোগ্রাম করার লাগি আমরা ধন্যবাদ জানাইয়ার আপনারারে। আর বাজারও আসলে আমরার এই যে বাজার একটা ঐতিহ্যবাহী একটা বাজার, জি। কর্মধা ইউনিয়নর সর্ববৃহৎ বাজার রাঙ্গিছড়া বাজার। এই বাজারর সর্ববৃহৎ বাজার কর্মধা ইউনিয়নর এবং পুরাতন বাজার। এই বাজারর একটা বৈশিষ্ট্য আছে আমরার। জি। ইখানো বিভিন্ন জাতিগোষ্ঠীর মানুষ আমাদের বাজারো আয়। আচ্ছা। খাসিয়া উপজাতি আছে, জি। গারো আছে, জি। মণিপুরী উপজাতি আছে, আমাদের বাগানর যে বিভিন্ন উপজাতির মানুষ আছে, মুসলমান আছে, হিন্দু আছে, সব সম্প্রদায়ের মানুষের মধ্যে আমরার একটা মিল আছে। আমরা মিলমিশের মাধ্যমে বাজারটা অনেক দিন ধরি চলের, সুন্দরভাবে চলের। দেশি মাছ আছে, আপনারা যদি কেউ মাছ লাগে তে ভাইর লগে যোগাযোগ করবা, ভাইয়ে ভালা ভালা মাছ দিতা পারবা। দিতা পারবা নি ভাই? দিতাম পারবো, দিতাম পারবো। আচ্ছা, ওকে। আপনার টেকা কিলা দেওয়া লাগবো? টেকা বিকাশে লই। আচ্ছা, আচ্ছা। কোন জায়গা থাকি মাছগুলা লই আইছেন? আমি রাজনগর থাকি আইছি, রাজনগর। রাজনগর থাকি? মৌলভীবাজার রাজনগর থাকি। ভিউয়ার্স দেখতা পাররা, ইটা অইলো কুলাউড়া উপজেলা, ভাই রাজনগর উপজেলা থাকি কিন্তু ইখানো মাছ লইয়া আইছইন। তো আপনে ই মাছগুলা, ইগু কি জাত মাছ? এগু টেংরা মাছ, খাকিয়া মাছ। টেংরা মাছ। তো ইগুলা কিলা বেচরা? ডালায় কিলা বেচরা? ডালা 500 টেকা বেচরাম। 500 টেকা? জি। আর ইটা কিতা, শিং মাছ নি? শিং মাছ। তো শিং মাছ কিলা বেচরা? শিং মাছর কেজি বেচরাম 200 টেকা করি। 200 টেকা? জি। আর ও আরেকটা মাছ দেখতাম পাররাম। মখা মাছ, মখা মাছ। মখা মাছ। মখা মাছ। তো ইটা কিলা বেচরা? ইলা বেচরাম 200 টেকা কেজি। আসসালামু আলাইকুম। ওয়ালাইকুম সালাম। ভালা আছইন নি আপনে? ভালা আছি, চাচা, ভালা। ই মুরগিগুলা কিতা আপনে কিনিয়া আনছইন না? কিনিয়া আনছি, আমি ব্যবসা করি। ব্যবসা করইন? আমি আজ 50 বছর ধরি ব্যবসা করি। 50 বছর ধরি কিতা ও বাজারো ব্যবসা করি, ও বাজারো, খালুটি, রাঙ্গি, কুলাউড়া। আচ্ছা। রবির বাজার, বাউন্ন বাজার। ই বাজারটা ইনো কতদিন যাবত আছে বা ই বাজার সম্পর্কে একটু কইবেন? বহুত দিন আছে। আগে ভালা আছলো, অখন তো বেচাকিনি নাই। কেনে নাই? করোনার ইয়ে। করোনার ইয়ে। করোনার ইয়ে, দর্শকর আছে পয়সা নাই। পয়সা নাই। জনগণর আছে রুজি নাই। কুনু ব্যবসা বাণিজ্য করি কেউ খাইতো পারে না। যে কুনু ব্যবসায়ী মাইর খায়। আচ্ছা। আপনে ভুসি মাল, কাঁচা মাল, কাপড়র ব্যবসায়ী, শুটকির ব্যবসায়ী, মাছর ব্যবসায়ী, মুরগর, হাঁসর, গরু, ছাগল, সব ব্যবসায়ী মাইর খায়। আচ্ছা, তো আপনার মুরগিগুলার দাম কিলাখান রাখরা? এগুলা বর্তমানে 250, 300 ওরকম বিকে। আর হাঁসর দাম? হাঁস 200, 250 এইরকম বিকে। তো দামটা কিতা চাচা বেশি না কম আপনার? না, আগর চেয়ে কম। আগর চেয়ে কম। আগর চেয়ে কম। ইয়ো নাই, ক্রেতা নাই, নেওরা নাই, কুনু গ্রাহক নাই। আমরা অখন একটা স্টলো আছি, আসলে যে স্টলটাত আছি, ই জিনিসগুলা কিন্তু অখন সচরাচর কিন্তু বাজার হাটো দেখা যায় না। আমরা রাঙ্গিছড়া বাজারো আইয়া কিন্তু ইটা পাইছি, মাটির হাঁড়ি পাতি। আসলে আমরা যেটা জানি যে ই শিল্পটা অখন ধ্বংসর পথে, ইটা এক সময় ইটার অনেক জনপ্রিয় আছিল। ইগু একবারে অখন মান্দা, বুঝছইন নি? অখন আমরা তো ইটা ওই যে রবার্ট বারো নি, অখন আমরা ইগু মান্দা অইগেছে। তো ইগুলা লইয়া আপনে কুন জায়গা থাকি আইছইন ইখানো? ইগু মনসুপুর থাকি আইছি, মনসুপুর আমরার স্থানীয় বাড়ি। আচ্ছা, আপনে যে মাটির পাতিল ইগুলা বেচা কিনা কিলা অয়? ইখানো বেচা কিনা অয় নি? অয় মোটামুটি অল্প। সবটার দাম তো লাকড়ির দাম, এর লাগি আমরা কম বিক্রি অয়। তো ইটা কিতা আপনে কিনিয়া আনইন নি? না, এগু আমরা বানাই, এগু আমরার মেশিন আছে। মেশিন দি বানাই? মেশিন দি বানাই। তো ইটার ব্যবহার অখন কিলা অর, আগে কিলাখান আপনারার ব্যবসা আছিল, আর বর্তমান পরিস্থিতিত বা বর্তমান যুগো আপনারার ব্যবসা কিলা চলে? আগে খুব বিকাইতো, আগে তো মনো করউক্কা ওটার উপরে আছিল নির্ভর। আগে তো রবার্ট আছিল না, আর অখন রবার্ট বারনে ইগু মূল্য কমি গেছে। তো এগুলার দাম কিলা আমরারে একটু কইবা নি? এগুলার দাম অইলো গিয়া মনো করউক্কা যে যার কাছ থাকি যেত লইতাম পারি, তো ওই তো ব্যাংক 20 টেকা, ওরা 40 টেকা, আর ও কলস 50 টেকা। ভিউয়ার্স দেখতা পাররা, এক সময় আমরা ছোট থাকতে আমরা ই যে দেখতা পাররা ব্যাংক, ও ব্যাংকো কিন্তু আমরা টেকা জমাইছি। আসলে অখন সচরাচর ই ব্যাংকগুলা মিলে না। তো আপনারা ইগু ব্যাংকটা দেখিয়া কার কার অতীতর স্মৃতি মনো পড়ছে, আমরারে একটু জানাইবা কমেন্টর মাধ্যমে। ও যত করি কইয়ার তো। তো হালা দিলে না, 25, 25 টেকা। মুলা দিস না রে ভাই। 35, 35। হিজবো, হিজবো, কবিরাজিরা বাদশার নাতি। আমি সিনিয়র। মুখীবালা। দে, আর কমাইস না। উবা, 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 লইয়া উবা, লইয়া উবা, লইয়া উবা। এই লইয়া উবা। ভিউয়ার্স, আমরা আজকে একটা সবজির দোকানো আছি। অখন আমরা দেখতাম পাররাম একজন চাচায় দেখরাম ইখান থাকি সবজি কিনরা। চাচা, ভালা আছইন নি আপনে? ভালা, ভালা। আপনে কিতা মুখী কিনরা নাকি? মুখী কিনিয়ার। তো মুখী কয় কেজি কিনলা? 3 কেজি, 3 কেজি। 3 কেজি। তো মুখির দামটা কিলা আমরা একটু জানি? 35 টাকা। 25 টাকা। 35 টাকা। 25, কত? 35 টাকা। 35 টাকা। তো 35 টাকা করি মুখির কেজি। জি। তো চাচা, কোন জায়গা থাকি এখানো বাজার কররা? আমরা ফরতাবি থাকি বাজার করি, রাঙ্গিছড়া। ফরতাবি থাকি? তো ই বাজার সম্পর্কে একটু তো আমরারে কইবা নি, বাজারর দাম দর কিলা বা বাজারর ইতিহাস একটু এই আমরারে। বাজার ভালা আছে, রাঙ্গিছড়া বাজার, নামকরা বাজার ইটা। নামকরা বাজার। নামকরা বাজার, রাঙ্গিছড়া বড় বাজার আছে। তো এখন একটু এলোমেলো অই গেছে কি আর কি। আপনে কিতা খালি মুখি কিনবা নি? ও, মুখি কিনমু, আরো ডাইল কিনমু। ডাইল। তো আজকে কিতা খালি ডাইল আর মুখি কিনবা, আর কিছু না? না, আর কিছু না। গরিব মানুষ বাবা, টেকা পয়সা নাই, রোজগার বাড়ি নাই না। আচ্ছা, আপনারা রুজি করে কে কে? কেউ নাই রে বাবা, রোজগার। ফুয়া ফুড়ি কেউ নাই নি আপনার? ফুড়ি না আসলে আর ফুয়াইন নাই। লাল শাক কিনছইন। চাচি, কত দি কিনছইন গো ইতা? 50 টাকা রে বাবা। 50 টাকা। কেজি না আটি কিনছইন? ও আটি, 5 আটি। 5 আটি 50, এক আটি 10 টাকা। ও। নাই নি? তো দাম বেশি না কম গো মাই? ইতা কইতা না বাবা, এটা রাখলো, বেশ দিল না কম দিল, আমি জানি না। বেশি, বেশি। বেশি নি দাম? ও। দাম বেশি লাগে, নাই নি? দাম বেশি নাই। আর কিতা কিনছইন গো মাই ই বেগো? হুকইন কিনছি। হুকইন কিনছইন? হুকইন কত দি কিনছইন? 40 টাকা দি কিনছি। 40 টাকা, কয়শো হুকইন? 100, 100। 140। কি আছে হুকইন? ও, তা চেলাপাতা। চেলাপাতা। চেলাপাতা হুকইন, নাই নি? ওয়ালাইকুম সালাম। আপনার নামটা? লাল মিয়া। লাল মিয়া। আপনার বাড়ি কোন জায়গা, চাচা? বাবনিয়া। বাবনিয়া। আচ্ছা, এই যে আমরা দেখিয়ার যে ইখানো বটগাছর নিচে সব ধরনর যে বেচা বিক্রি অর, সব ধরনর জিনিসপত্র বেচা বিক্রি অর। তো এই বটগাছর বয়সটা কত আপনে কইতা পারবা নি? 48 বছর। 48 বছর? এই বটগাছর বয়স। বয়স। তো এই বটগাছর তলে কিতা সব ধরনর বাজার বয় নি প্রত্যেক দিন? প্রত্যেক দিন, প্রত্যেক দিন। সপ্তাহে 3 দিন বয় বাজার। সপ্তাহে 3 দিন বয়। 3 দিন। কি বারে, কি বারে বয়? সোমবার, বুধবার, শনিবার। সোমবার, বুধবার আর শনিবারে বয়। শনিবার, 3 দিন বয়। আচ্ছা, তো এই গাছটা সম্বন্ধে আপনে কতটুকু জানইন? ভালা অইতো জানি, গাছ তো ঠাকুর মিয়া রুইছইন। জোড়া কত? কাকে কইয়া? ও, 1400 লেখো। 800 টাকা নেবো, 800। কত কইছইন? 800। আর তাইন কত কইছইন? তাইন কইরা 1400। 1400। এখন আপনে কত বেচতা ইটা? 1200 পাইলে বেচি। 1200 পাইলে বেচি দিবা। 1200 বিকাইতো নায়। 1200 আপনে কইরা বিকাইতো নায়? জি না। তো কত অইলে আপনে ইয়ে করবা, নিবা? আরো 50 টাকা নেবো। আরো 50 টাকা? তাইন আরো 50 টাকা কইরা? জি? কত না, 1000 টাকা কিনি আনছি। 1000 টাকা দি আপনে কিনি আনছইন? দোকানো দেখলাম আমরার একজন চাচায় অনেক রকমর খাবার নিয়া আইছইন, অনেক রকমারি খাবার। চাচা, ভালা আছইন নি আপনে? জি, ভালা আছি। তো আপনার দোকানো কিতা কিতা খানি আছে আমরা? জিলাপি আছে, নিমকি আছে, কাটা গজা, খুরমা, খাজা মিঠি আছে। আমরা এটা ব্যবসা করি, এটা আমরা। ব্যবসা করেন? জি, ব্যবসা করি। তো ইটা কিলাখান কিতা বেচইন? প্রাইস কিলা ইটা দাম? কেজি অইলো কি 100 টাকা, আর জিলাপি কেজি অইলো 80 টাকা, আর নিমকি কেজি 120 টাকা। খালি তেলর দাম বেশি, এর কারণে গিয়া মিঠাই দাম একটু বেশি। আগে আছিল 80 টাকা কেজি, এখন কিছু বাড়ছে আর কি। ওই শনিবারে 2000, 2200 টাকা বেচাকিনি হয়, বুধবারে 1500, 1600 টাকা বেচাকিনি হয়। ও ভালা তো কুনরকম চলি আর কি আমরা। ইটা অইলো নালি শাক আর ইটা অইলো মুখি। তো চাচা, ইগুলা কিতা আপনার খেতর নি? খেতর, আমার খেতর। খেতর। আপনে নিজর আতে ফলাইছইন নি? ও, আমি নিজে ফলাইছি। আচ্ছা, তো মুখির দামটা কিলা? এখন তো 40 টাকা করি বিকার। 40 টাকা? 40 টাকা। আর ই নালি শাক কিলা? ইটা চাইরখান 20 টাকা। চাইরখান 20 টাকা। তো মুখির দামটা কিতা বেশি না কিতা চাচা? কিছু একটু বেশি, এখন তো নাই তো মুখি এবার দেশো। ও। ওটা লাগি মুখির দামটা একটু বেশি। তো বেচা কিনা কিলা চলে চাচা ই বাজারো? ও তো ওলা চলে রে অবশ্য। তো ই বাজারো আপনে কতদিন থাকি ব্যবসা আমি ই করা? বাজার তো আমরা আইজ থাকি না, ছোট এমনিতেও আমরা ই বাজার। ছোট এমনি থাকি। হ্যাঁ। তো আপনে ইগুলা লইয়া আইছইন, কোন জায়গা থাকি লইয়া আইছইন? ইটা লইয়া আইছি বাবনিয়া থাকি। বাবনিয়া থাকি। আমরা দেখিয়ার, ইখানো দেখিয়ার বিভিন্ন ধরনর মাছ দেখিয়ার আছে। বিভিন্ন ধরনর মাছ আমরা দেখিয়ার, আমরা ইখানো দেখিয়ার যে আছে। তো আপনার ইখানো কিজাত কিজাত মাছ আছে? মাইনো আছে, রৌ আছে, কার্পু আছে, মির্গা আছে। আচ্ছা, এগুলা চালানি না ইয়ো, ফিশারি? এগুলা চালানিও আছে, ফিশারিরও আছে। চালানি কোন কোন? চালানিও তো 2 লক্ষ ওগুলা। চালানি, রাইট? জি। আচ্ছা, আচ্ছা। আর এগুলা, ও যে আছে, এগুলা দেশি এগুলা আমাদের দেশি মাছ, জি। দেশি মাছ, জি। ফিশারির মাছ, তাই? জি, ফিশারির মাছ। আচ্ছা, এগুলা কেজি কত করে বেচো? ওই যে এগুলা আছে, বিভিন্ন আইটেমর আছে, 180 টাকা আছে, 150 টাকা আছে, 120 টাকা আছে। কার্পু কত করে বেচরা? এগুলা বেচি আর 180 টাকা, 150 টাকা ওলা বেচি আর। 180, 150 টাকা ও আছে 140 টাকা। ও 140 টাকা। তো বাজার কিলাখান চলের বাজার? বাজার বেশ সুবিধার না। সুবিধা না? জি না, কিতার লাগি সুবিধা না? করোনা, মানুষর অবস্থা নাই, টেকা টুকা নাই, কই থাকি কিতা খাইতো মানষে? আচ্ছা, আচ্ছা। রুজি রোজগার নাই, সব কিছু বন্ধ। তো আপনি বুঝছেন নি? করোনার লাগি আপনারা বেচা বিক্রি করোনার লাগি বেচা কিনা, মানুষের কোনো টাকা নাই, বিদেশ যাইতে পারে না মানুষ, সব কিছু বন্ধ, বন্ধর কারণে তো সমস্যা। ভিউয়ার্স, আমরা আজকে রাঙ্গিছড়া বাজার আইয়া আমরা অনেক ঐতিহ্যবাহী জিনিস পাইরাম বা অনেক পুরান পুরান জিনিস পাইরাম। আর আমরা এখন আরেকটা জিনিস পাইছি, আপনারে দেখাইমু। আমরা ইখানো আইয়া আমরা বাংলার সিনেমার নায়িকা অকলরে আমরা ইখানো খুঁজিয়া পাইলিছি। আমরা ইখানো পূর্ণিমা বেগমরে পাইছি, আপুরে, পূর্ণিমা আপুরে পাইছি। ইখানো আরো অনেক নায়িকারে দেখছি, দেখা যার। তো ভিউয়ার্স, আসলে ই আয়নাগুলা কিন্তু অনেক আগর আয়না বা অখন এগুলোর প্রচলন বেশি নাই। আমরা আগে ছোট থাকতে দেখতাম এই আয়নাগুলার খুব প্রচলন আছিল, বা আয়না কিনা অইতো, যার যার পছন্দর নায়িকা চয়েস করিয়া কিন্তু আয়না কিনা অইতো। তো ই বাজারো আমরা অনেক পুরান পুরান জিনিস দেখরাম। আমরা আজকে এই যে আয়না বা পুরান অনেক ঐতিহ্যবাহী জিনিসগুলা লইয়া আইছইন, আমরা চাচার লগে মাতমু। চাচা, ভালা আছইন নি আপনে? ভালা। আপনে কোন জায়গা থাকি এগুলা লইয়া আইছইন? বাবনু বাজার থাকি। বাবনু বাজার থাকি। জি। তো আপনে দেখিয়ার অনেক পুরান পুরান জিনিস লইয়া আইছইন, যেটার প্রচলন কিন্তু অখন তেমন একটা নাই। তো আপনে এগুলা কিতা অনো বেশি চলে নি না কিতা? জি, মোটামুটি চলে, ভালা, খারাপ নায় একবারে। আচ্ছা, তো বর্তমান বাজারর অবস্থাটা কিতা আমরারে জানাইবা নি? বেচা কিনা কেমন? বর্তমানে তো একটু আগে আমি আইছি, মোটামুটি এবার বনি উনি করছি না আর কি, দেখা যাউক আল্লাহর হুকুম। তো আপনার ইখানো কিতা কিতা বিক্রি করইন আপনে? ওই তো যেটা যেটা মনো করউক্কা, খেলনার মালও আছে, কিছু প্রয়োজনীয় জিনিসও আছে, কিছু বীজও আছে। কিছু আছে। ওইগুলার। ভিউয়ার্স, আমরা ইখানো কিন্তু আমরা একটা জিনিসও কইছি, অনেক আগর জিনিস কিন্তু আমরা দেখতাম পারাম, ওই দেখতা পাররা চটকা। আপনারা যেরা ছোট থাকতে কেরা কেরা ইটা চটকা দি খেলা করছইন, আমরারে কমেন্টর মাধ্যমে কিন্তু জানাইবা। গ্রামীণ বাজার হাটো, বাজারো কিন্তু আমরা দেখছি খালি শাক সবজি, মাছ, তরকারি ওগুলা মিলে, কিন্তু ই বাজারো নিত্য প্রয়োজনীয় সবটা মিলে, জুতা ধরিয়া, কাপড় ধরিয়া সব কিছু মিলে। তো আমরা একটা জুতার দোকানো আছি, ভাই, আমরা দোকানর ভাইর লগে মাতমু। ভাই, ভালা আছইন আপনে? জি, আছি, আলহামদুলিল্লাহ। আপনার দোকান নি ইটা? জি, আমার দোকান। তো আপনে ই দোকানটা কোন জায়গা থাকি লইয়া আইছইন ইখানো? ব্রাহ্মণ বাজার থাকি। ব্রাহ্মণ বাজার থাকি। জি। তো বেচা কিনা কিলাখান আপনার ই বাজারো? আছে মোটামুটি, আলহামদুলিল্লাহ, ভালাই আছে। ভালা আছে? ভালা আছে, জি। তো ই বাজারো আপনে কতদিন থাকি ব্যবসা কররা? না, আমার বেশি দিন অর না ই বাজারো, ই বাজারো মনো করউক্কা মাস দেড় মাস ধরি। মাস দেড় মাস থাকি। তো ইখানো আপনার কিজাত কিজাত জুতা আছে বা জুতার দামগুলা কিলাখান আপনার? আছে একবারে নিম্নতম মনো করউক্কা 100 টাকার দামের জুতা আছে, আর উপরে দিয়া মনো করউক্কা 300, 400, 500 টাকার দামের জুতা পর্যন্ত আছে। তো ইখান থাকি জুতা বা কিনাকাটা কিতা কেরা করইন আপনার ইখান থাকি? এরা আছে মনো করউক্কা বস্তি এলাকার লোক আছে, খাসিয়াপুঞ্জির লোক আছে, এরপরে মনো করউক্কা বাজারে স্থানীয় যে মানুষগুলা আছে, এরপরে গার্ডেনের যে সম্প্রদায় আছে, এরাও আছে, মনো করউক্কা সব বিভিন্ন ধরনের লোক আছে, আইয়া খরিদ করে আমরার ইখান থাকি। তো আপনে সপ্তাত কদিন ই বাজারো আইন? সপ্তাহে একদিন শনিবার। শনিবারে আইন। জি। আমরা এখন একজন বড় ব্যবসায়ীর গেছে আইছি, ভাইয়ে দেখরাম ইখানো কলা বেচরা। ও ভাই, ভালা আছইন নি আপনে? ভালা নি তুমি? ভালা আছো নি তুমি? ওই, জুরে মাতো একটু। তুমি ব্যবসা কররায় আর জুরে মাততায় পারো না নি? তুমার নাম কিতা? বিপ্লব কুমার নাইডু জয়ন্ত। বিপ্লব কুমার। আচ্ছা, তুমার কলার দাম কিলা? কিলা বেচো দাম? 20 টাকা, 10 টাকা কই দাও। কিলা? দাম কত? 40, 50। 40, 50 টাকা। আচ্ছা, তুমার কলা কিতা মাগনা খাওয়া যায় না নি? টেকা দেওয়া লাগবো নি খাইলে? অয়। হ্যাঁ? কেনে টেকা দেওয়া লাগবো? একটা মাগনা খাইলাই? হ্যাঁ? না। ভিউয়ার্স, আমরার ভাইয়ে কিন্তু মাগনা দিতা না, তাইন কিন্তু অনেক বড় ব্যবসায়ী, তাইন টেকা ছাড়া দেইন না, আর দামও তাইনর গেছে অনেক বেশি। তুমার কলাত অত দাম কেনে? হ্যাঁ? দাম বেশি নি কলা? তুমি পড়ালেখা করো নি? অয়। কোন ক্লাসো? ওয়ান। ওয়ানো। আমরার ভাইয়ে কিন্তু ওয়ানো পড়ালেখা করইন। ভাইর লাগি অনেক অনেক শুভকামনা রইল। ভিউয়ার্স, অত সময় আমরা, আমি আর জুম্মা ভাই, আমরা আপনারারে রাঙ্গিছড়ার গ্রামীণ পরিবেশে অনেক সুন্দর একটা বাজার দেখাইলাম। আশা করি আপনারা সবর বাজারটা দেখিয়া ভালা লাগছে। আর কার কার ভালা লাগছে আমরারে কমেন্টর মাধ্যমে জানাইবা। আর সব ভালা থাকবা, সুস্থ থাকবা, সিলেট টু লন্ডনর লগে থাকবা। সিলেট টু লন্ডন আপনারারে সবসময় ভালা কিছু দেখাইবার চেষ্টা করে। ধন্যবাদ।